श्रीकृष्ण। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्रीराधा कृष्ण पादान् सहगण ललिता श्रीविशाखान्वितांश। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामीति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण अंदरिकी। సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత 16 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీతలో ఉన్నటువంటి 16 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది. సో ఈరోజు ఆ భగవద్గీతలోని 17వ అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో ఏవైతే అంశాలు మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నామో అవి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. శ్రీల ప్రభుపాద్కి జై. సో నిన్నటి అధ్యాయంలో ఆ భగవంతుడు దైవ అసుర స్వభావములు కలిగినటువంటి వారి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి, వాళ్ళు ఏ విధంగా ప్రవర్తిస్తారు అనేటువంటి అంశాలను తెలియచేయడం జరిగింది. సో ఇక ఆ 16వ అధ్యాయము చివరిలో ఆ చివరి శ్లోకంలో ఆ భగవంతుడు చెప్పినటువంటి అంశము, ఓ అర్జున, మనిషి శాస్త్ర ప్రమాణం ద్వారా ఏది కార్యమో ఏది అకార్యమో తెలుసుకోవాలి. అట్టి విధానాలను అతడు తెలుసుకొని క్రమంగా ఉన్నతి పొందేలాగా అతడు కర్మలను ఆచరిస్తూ ఉండాలి అనేటువంటి అంశాలని తెలియచేస్తూ ఆ 16వ అధ్యాయము ముగించబడినటువంటి అంశం. సో అలాగే అంతకుముందు అధ్యాయమైనటువంటి 15వ అధ్యాయంలో కూడా ఆ భగవంతుడు తెలియచేసినటువంటి అంశం ఏంటంటే, వేదాల యొక్క సమస్త విధి నియమాలు ఆ కృష్ణ భగవానుల వారిని అర్థం చేసుకోవడానికి ఉద్దేశించబడినవేని, ఇక మనిషి ఈ భగవద్గీత ద్వారా శ్రీకృష్ణ భగవాను అర్థం చేసుకుని భక్తియుత సేవలో నెలకొని ఆ కృష్ణ చైతన్యంలో అంటే ఆ కృష్ణ భక్తి భావనలో ఆ స్థితిని పొందేలాగా శాస్త్రాలు చెప్పేటువంటి జ్ఞానాన్ని పొందాలి అనేటువంటి అంశాన్ని మనము అంతకుముందు అధ్యాయాల్లో కూడా చూసినటువంటిది. సో ఇక
ఈరోజు మనము ఈ శ్రద్ధాత్రయ విభాగ యోగము అనేటువంటి ఈ అధ్యాయంలో మొదటి శ్లోకము, ఈ 17వ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా ఆ కృష్ణ భగవానుడు వారితో అంటూ ఉన్నాడు. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్వమహోస్తమః. సో ఆ అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపకుండా తన యొక్క స్వంత కల్పనల ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి యొక్క పరిస్థితి ఏమిటి? వారు సాత్వికులవుతారా, రాజసులవుతారా, లేక తామసికులవుతారా అంటూ అర్జునుడు ఈ శ్లోకంలో ఆ భగవంతుణ్ణి అడుగుతూ ఉన్నటువంటి అంశము. అంటే ఒక ప్రత్యేకమైనటువంటి పూజా విధానము పట్ల శ్రద్ధను కలిగి మరి అటువంటి ఆ వ్యక్తి క్రమంగా ఆ జ్ఞానస్థితికి ఎదిగి శాంతి, శ్రేయస్సులు, మహోన్నతమైనటువంటి ఆ పరిపూర్ణ స్థితిని పొందుతాడు అనేటువంటిది గత అధ్యాయాల్లో మనం తెలుసుకున్నటువంటి అంశము. ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నటువంటిది ఏంటంటే, ఆ శాస్త్రాలలో విధులను పాటించకుండా తన యొక్క స్వంత కల్పనల ప్రకారంగా శ్రద్ధ విశ్వాసాలతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు మరి ఈ 3 రకాలైనటువంటి గుణాలు ఉన్నటువంటి వాటిలో, అంటే సత్వగుణంలో ఉన్నవారు అవుతున్నారా, రజోగుణంలో ఉన్నవారు అవుతారా, లేక తమో గుణంలో ఉన్నవారు అవుతారా అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఇక దానికి ఆ శ్రీకృష్ణ భగవానుల వారు శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. సో ఇక ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ అర్జునుడు అడిగినటువంటి దానికి సమాధానం చెప్తూ ఈ విధంగా చెప్తూ ఉన్నాడు. ఓ అర్జున, దేహదారి అయినటువంటి జీవుడు పొందినటువంటి ప్రకృతి గుణాలను బట్టి అతని యొక్క శ్రద్ధ సాత్వికంగాను, రాజసికంగాను, తామసికము అనేటువంటి 3 రకాలుగా ఉంటుంది. మరి వాటి గురించి ఇప్పుడు నేను తెలియచేస్తాను, విను అర్జున అంటూ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు. అంటే ఆ జీవుడు, ఈ దేహాన్ని పొందినటువంటి ఆ జీవుడు ప్రకృతి త్రిగుణాలను బట్టి అతడి యొక్క శ్రద్ధ ఏదో ఒక విధంగా ఉంటుంది అని చెప్తున్నారు. అంటే అది సాత్వికముగా గాను, లేదా రాజసికం గాను, లేదా తామసికం అనేటువంటి ఈ 3 రకాల్లో ఏదో ఒక రకంగా అతని యొక్క గుణము ఉంటుంది అనేటువంటి అంశాన్ని, అంటే వారు ఆ పూర్వకర్మలను బట్టి వారి యొక్క గుణము సత్వమా, రాజసమా, లేక తమోదయ అనేటువంటి ఆ ప్రత్యేకమైనటువంటి స్వభావాన్ని వారు పొందేటువంటి అవకాశం ఉంటుందని, మరి ఆ విధానాలలో వాటిని గురించి నేను నీకు తెలియచేస్తాను అర్జున, విను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఇంకా చెప్తూ ఉన్నాడు ఆ భగవంతుడు అర్జునుడితో అంటున్నాడు, ఓ అర్జున, వివిధ ప్రకృతి స్వభావాన్ని బట్టి, అంటే ప్రకృతి యొక్క స్వభావాన్ని బట్టి, అంటే ఆ ప్రకృతి యొక్క త్రిగుణాలలో తన యొక్క స్థితిని బట్టి అన్నట్టు ఇక్కడ మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ ఎవరూ ఉండరు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు అనేటువంటి అంశాన్ని ఆ భగవంతుడు తెలియచేస్తున్నారు. అంటే ఎటువంటి వాడైనా, ప్రతి మనిషి ఒకానొక రకమైనటువంటి శ్రద్ధను కలిగి ఉంటాడు. కానీ అతను కలిగి ఉండేటువంటి స్వభావాన్ని బట్టి అతని యొక్క శ్రద్ధ
సాత్వికంగాను, రాజసికంగాను లేదా తామసికంగాను భావించబడుతుంది అనే విధంగా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో, ఎవరికి ఎలాంటి శ్రద్ధ ఉంటే అటువంటి వాడే అవుతారు. అటువంటి వారి యొక్క సాంగత్యంలోనే ఉండేటువంటి విధంగా వారు వారి వారి యొక్క శ్రద్ధను బట్టి వారిని 3 వర్గాలుగా విభజించవచ్చు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తున్నటువంటిది. సో, సాధారణంగా ఇక్కడ శ్రద్ధ అనేటువంటి పదము చాలా ప్రధానంగా ఉన్నటువంటి శ్రద్ధ లేదా విశ్వాసము అనేది అది సత్వగుణంలో నుండి వస్తుంది అని చెప్తారు. మనిషి యొక్క శ్రద్ధ ఒక దేవత మీదనో లేదా కల్పితమైనటువంటి దేవుడి మీదనో లేదా మానసికమైనటువంటి స్థితుల పైన ఉంటుంది అని చెప్పేటువంటిది. అలాగే ఈ శ్రద్ధ, విశ్వాసాలు అంటే వారిలో కలిగేటువంటి ఇవి వారి యొక్క పూర్వజన్మ కర్మల నుండి అనుసరిస్తాయి. ఉదాహరణకి ఇక్కడ 3 అన్నదమ్ములు తీసుకున్నట్లయితే విభీషణుడు, రావణుడు, కుంభకర్ణుడు ముగ్గురు కూడా అన్నదమ్ములు. ఒకే తల్లి పిల్లలు. కానీ వీరు ముగ్గురు 3 భిన్న రకములైనటువంటి శ్రద్ధలు, విశ్వాసాలను కలిగి ఉన్నవారు. విభీషణుడేమో సాత్వికమైనటువంటి శ్రద్ధ కలిగి ఉన్నటువంటి వాడు. రావణుడేమో రజోగుణ సంబంధమైనటువంటి వాడు. కుంభకర్ణుడేమో తమో గుణంతో ఉండేటువంటి ముగ్గురు కూడా 3 గుణాలకు వాళ్ళు ఉదాహరణలుగా చెప్పబడేటువంటి వీరు. సో, విభీషణుడేమో సాత్వికము, ఈ రావణుడు రజోగుణము, అలాగే కుంభకర్ణుడు తమోగుణ స్వభావం. సో, ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాచాన్యే యజంతే తామసా జనాః. హరే కృష్ణ. సత్వగుణములో ఉండేటువంటి మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేటువంటి వారు యక్ష రాక్షసులను పూజిస్తారు. తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అర్జున అంటూ వారి వారి యొక్క గుణాలను అనుసరించి వారి యొక్క పూజా విధానాలను ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో, సత్వగుణంలో ఉన్న వాళ్ళు దేవతా అర్చన చేస్తూ ఉంటారు అని. సో, వివిధ రకాలుగా ఉన్నటువంటి దేవతలను వారు పూజించడం జరుగుతుంది. ఇక రజోగుణంలో ఉన్నటువంటి వాళ్ళు యక్ష రాక్షసులను పూజిస్తూ ఉంటారు అని. అలాగే తమో గుణంలో ఉన్నటువంటి వారు భూత ప్రేతాలని పూజిస్తారు అనేటువంటి అంశాన్ని ఇక్కడ భగవంతుడు తెలియజేస్తూ ఉన్నటువంటి అంశం. అంటే ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా భగవంతుడు తెలియచేసినటువంటి అంశం ఏంటంటే వివిధ రకాలైనటువంటి అర్చనాపరులు వారి యొక్క బాహ్య కర్మలను బట్టి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. అశాస్త్ర విహితం ఘోరం తప్యం తే ఏ తపో జనాః దంభాహంకార సంయుక్తాః కామరాగ బలాన్వితాః కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యా సుర నిశ్చయాన్. సో, ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, శాస్త్ర విరుద్ధమైనటువంటి అత్యంత కఠినమైన తపస్సులను దంభము మరియు అహంకారం చేత ప్రేరితులై చేస్తూ ఉంటారు. కామము మరియు మమకారముల చేత ప్రేరితులై వారు తమ శరీర అవయములనే కాక వారి శరీరంలోనే ఉన్నటువంటి ఆ పరమాత్మను కూడా క్షోభ పెడుతూ ఉంటారు. ఇటువంటి బుద్ధిహీనులు అసురులుగా తెలియచేయబడుతూ ఉన్నారు అర్జున అంటూ ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అంటే ఆ శాస్త్రాలలో చెప్పబడినటువంటి ఆ తీవ్రమైనటువంటి తపోవ్రతాలను గర్వ అహంకారములతో చేసేటువంటి వారు, ఆ కామంతో ఆసక్తితో నడపబడేటువంటి వారు గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి
వారు వారి శరీర అవయవాలనే కాక వారి ఆ దేహంలో ఉన్నటువంటి పరమాత్మను కూడా క్షోభ పెడుతూ ఉన్నారు. ఇటువంటి వాళ్ళు అసురులుగా తెలియజేయబడతారు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఆ శాస్త్ర ఉపదేశాల్లో పేర్కొనబడినటువంటి కొన్ని తపోవ్రతాలను మనుషులే తయారు చేసుకుంటారు. సో ఏదో ఒక రాజకీయమైనటువంటి ప్రయోజనం కోసము, ఇక దాపరికమైనటువంటి ఉద్దేశాలతో ఉపవాసం చేయడము, లేదా శాస్త్రాల్లో సూచించబడినటువంటి కొన్ని అంశాలను కూడా వీళ్ళంతట వీళ్ళుగా ప్రచారం చేస్తూ ఉంటారు. సో మరి అటువంటి వాళ్ళు బుద్ధిహీనులుగాను, అసురులుగాను తెలియచేయబడతారు అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఆ విధంగా ఈ వారి యొక్క శ్రద్ధ, విశ్వాసాలను గురించి చెప్పిన తర్వాత ఇక ఆ భగవంతుడు చెప్తూ ఉన్నారు. ఆ మనిషి ఇష్టపడేటువంటి ఆహారాల గురించి, అలాగే వారి యొక్క గుణాలను అనుసరించి వారు చేసేటువంటి యజ్ఞాలు, వారు చేసేటువంటి తపస్సులు అనేటువంటి అంశాలను మనకి ఈ శ్లోకంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. ఓ అర్జున, మనిషి ఇష్టపడేటువంటి ఆహారం కూడా ఈ ప్రకృతి యొక్క 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది. అలాగే యజ్ఞము, తపస్సు, దానము కూడా ఇది సత్యమే. వాటి మధ్య ఉండేటువంటి తేడాలను నేను ఇప్పుడు తెలియచేస్తాను, విను అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అంటే మనుషులు ఇష్టపడేటువంటి ఆహారము 3 రకాలుగా ఉంటుంది. సాత్వికమైనటువంటి ఆహారము అని, రాజసికమైనటువంటి ఆహారము, అలాగే తామసికమైనటువంటి ఆహారము. అలాగే యజ్ఞాలు కూడా సాత్విక యజ్ఞము, రజోగుణ సంబంధ యజ్ఞము, తామసిక యజ్ఞము, తపస్సు కూడా 3 రకాలుగానే ఉంటుంది. దాన ధర్మాలు కూడా 3 రకాలుగానే ఉంటాయి అనేటువంటి విషయాన్ని తెలియజేస్తూ, వాటి మధ్య ఉండేటువంటి భేదాన్ని నేను ఇప్పుడు నీకు తెలియచేస్తాను అర్జున, విను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్యా స్నిగ్ధా స్థిరా హృదయ ఆహార సాత్విక ప్రియా. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధిబలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో సాధారణంగా ఈ సత్వగుణంలో ఉండేటువంటి వారికి ఇష్టమైనటువంటి ఆహారాలు అవి బుద్ధి బలాన్ని, అంటే సాధారణంగా మనము తీసుకునేటువంటి ఆహారాలు ఆయువుని పెంచడము, మనసును పవిత్రీకరించడము, దేహ బలాన్ని కలిగించడము అనేది మనం తీసుకునేటువంటి ఆహారాల యొక్క ప్రయోజనం. అదే ఆ ఆహారం యొక్క ఏకైకమైనటువంటి ఉద్దేశ్యము. సో పూర్వము మనకున్నటువంటి ఆచార్యులు, ప్రామాణికులుగా ఉన్నటువంటి వాళ్ళు చెప్పినటువంటి అంశాలు ఏంటంటే, పాలు, చక్కెర, బియ్యము, గోధుమలు, పండ్లు, కూరగాయలు వంటి ఆరోగ్యాన్ని చేకూర్చేటువంటివి, అవి ఆరోగ్యానికి ఉత్తమమైనవి అని, అలాగే ఆయువును పెంచేటువంటివి ఆహారాలు వాళ్ళు మనకి అందించినటువంటివి. సో కాబట్టి ఆ సత్వగుణంలోకి ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలు ఆ విధంగా ఉంటాయని, అలాగే ఈ సాత్వికమైనటువంటి ఆహారాన్ని ఆ భగవంతుడికి నైవేద్యంగా సమర్పించి తీసుకోవాలి అని చెప్తారు. ప్రసాదాన్ని భుజించేటువంటి నా భక్తులు, అంటే ఇక్కడ ప్రసాదాన్ని అంటే ఆయన భగవంతుడు చెప్పినటువంటివి. సో భక్తులు వారి యొక్క బంధనాలన్నిటి నుండి నేను బయటపడేస్తాను, వారి యొక్క పూర్వపు కర్మల బంధనాలన్నిటి నుండి కూడా నేను బయటపడేస్తాను అని చెప్తాడు భగవంతుడు. సో కాబట్టి ప్రసాదం తీసుకోవడం కూడా భగవంతుని అంటే ఒక భక్తి లాంటిది అనేటువంటిది మనకి తెలియజేస్తూ ఉంటారు. సో కాబట్టి ఇస్కాన్‌లో మనకి ప్రసాదంకి చాలా ప్రాముఖ్యత
ఇవ్వబడుతూ ఉండేటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కట్వం లవణత్యుష్ణ తీక్షణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. ఇంకా ఆయన చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, చాలా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడుగా ఉండేవి, పదునైనవి, పొడివిగా ఉండేవి, దహనం చేసేటువంటి ఆహారాలు ఈ రజోగుణంలో ఉన్న వారికి ప్రియమైనవి అర్జున అని చెప్తున్నారు. మరి ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తాయి అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే అతి చేదుగా ఉండేవి, అతి పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడిగా ఉండేవి, కారమైనటువంటివి, ఎండినవి, మంటను కలిగించేటువంటివి ఏవైనా కానీ అవి అటువంటి ఆహారాలు బాధ మరియు దుఃఖాన్ని కలగజేస్తాయి అని చెప్తారు. మరియు ఆ బాధ దుఃఖాలతో పాటుగా రోగాన్ని కూడా కలగజేసేటువంటివి అని చెప్తారు. ఎందుకంటే అతి చేదైనవి, అతి ఉప్పుగా ఉండేటువంటివి, అతి వేడిగా ఉన్నటువంటివి, అతి కారం కలిపినటువంటివి రజోగుణంలో ఆ ఆహారాలు కడుపులో జీర్ణరసాలను తగ్గించి దుఃఖానికి కారణమైనటువంటి రోగాన్ని కలగజేస్తాయి అని చెప్తూ ఉంటారు. ఇక తమో గుణంలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలను కూడా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి, యాతాయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, తినడానికి 3 గంటల కంటే ముందు తయారు చేసినటువంటి ఆహారము, రుచి లేనటువంటి ఆహారము, కుళ్ళినటువంటిది, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినటువంటివి, అంటరాని వస్తువులతో కూడినటువంటి ఆహారము తామస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అంటూ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అంటే కుళ్ళిపోయినటువంటి కారణంగా అవి దుర్వాసనను కలిగి ఉంటాయి అని, అటువంటివి ఆ తమో గుణంలో ఉన్న వారిని ఆకర్షించేవి అని చెప్తారు. కానీ సత్వగుణంలో ఉన్నవారు అటువంటి వాటికి విముఖతను కలిగి ఉంటారు అని చెప్తారు. అలాగే ఇంతకుముందు మనము చెప్పుకున్నట్లుగా ముందుగా భగవంతునికి నైవేద్యం పెట్టినది లేదా తొలుత సాధువులకు ప్రత్యేకంగా ఆ గురుదేవుడు తిన్నటువంటి ఎప్పుడైతే అది అటువంటి ఆహారాన్ని తినవచ్చు అని చెప్తూ ఉంటారు. అలా కాకుండా వేరే ఎవరైనటువంటి తిన్నటువంటివి అవి అంటు రోగాన్ని కానీ కలిగిస్తూ ఉంటాయి. అటువంటి ఆహారాలు తమో గుణంలో ఉన్న వారికి ప్రీతికరంగా ఉన్నవి అని చెప్తారు. కానీ సత్వగుణంలో ఉన్న వారికి అటువంటివి ఇష్టం ఉండవు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పేటువంటి అంశము మనకి ఆ భగవంతుడు. సో సాధారణంగా యు ఆర్ వాట్ యు ఈట్. సో సాధారణంగా మనము ఏమి తింటూ ఉంటామో అదే మనని ప్రతిపుటిస్తూ ఉంటుంది. సో కాబట్టి మన ఆహార విధానాలు మన యొక్క స్వభావాన్ని తెలియచేస్తూ ఉంటుంటాయి అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం, అపలాకాంక్షి బిర్యగ్నో విధి దృష్టో యుజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓ అర్జున, శాస్త్ర నిర్దేశాలు అంటే శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము సత్వగుణంతో చేయబడినట్లు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఆ శాస్త్ర గ్రంథాలలో శాస్త్రాలను అనుసరించి విధిగా భావించబడుతూ తన యొక్క విధి అని భావిస్తూ ఎటువంటి ప్రతిఫలాన్ని కోరుకోకుండా ఒక మనసులో ఒక దృఢమైనటువంటి సంకల్పంతో యజ్ఞాలను చేసినట్లయితే అది సత్వగుణంతో చేయబడినటువంటి యజ్ఞము అని చెప్తూ ఉన్నాను. అంటే ఇక్కడ మనసులో ఏదో ఒక ఉద్దేశాంతో యజ్ఞం చేయడము
సాధారణమైనటువంటి మానవ నైజం. కానీ అది చెయ్యవద్దు అనేటువంటిది ఇక్కడ మనకి భగవద్గీతలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అంటే ఎటువంటి కోరికలు లేకుండా సమాజ హితం కోసం యజ్ఞాలను ఆచరించాలి అని చెప్తూ ఉన్నారు. సో మనకి ఈ కలియుగంలో మనకి ప్రిస్క్రైబ్ చేయబడినటువంటి ఆ ధర్మం, కలియుగ ధర్మం ఏంటి అంటే మనకి ఆ సంకీర్తన యజ్ఞము, నామ సంకీర్తన యజ్ఞము అని చెప్తారు. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను స్మరించడం ద్వారా ఈ కలియుగంలో ఆ భగవంతుని చేరడానికి ఆ అవకాశాన్ని తెలియచేసేటువంటి మార్గంగా మనకి ఇచ్చినటువంటి అంశం. సో ఇంకా చెప్తున్నారు, అభిసందాయతు ఫలం దంబార్ధమపి చైవయత్ యుజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ఓ భరతులలో శ్రేష్ఠుడైనటువంటి అర్జున, కానీ ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడేటువంటి యజ్ఞము రజోగుణం యొక్క స్వభావము అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ ప్రతిఫలాన్ని కోరుతూ, అంటే స్వర్గానికి చేరుకోవడానికో లేదా ఈ ప్రపంచంలో ఏదో భౌతికమైనటువంటి లాభాన్ని పొందాలి అని ఒక్కొక్కప్పుడు యజ్ఞాలు జరుగుతూ ఉంటుంది, చేస్తూ ఉంటుంటారు. మరి అటువంటి యజ్ఞము రజోగుణ స్వభావం అని నీవు తెలుసుకోవాలి అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, విధిహీన మసృష్టాన్నం మంత్రహీన మదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్ష్యతే. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, శాస్త్ర నిర్దేశాల పట్ల గౌరవము లేకుండా, ప్రసాద వితరణము లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞాన్ని తామస యజ్ఞము అని చెబుతారు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. అంటే ఇక్కడ అంధకార గుణంతో, అంటే తమో గుణం, అంధకారం చీకట్లో అంటే తమో గుణంతో, అంటే ఇక్కడ ఆ తమో గుణంలో ఉన్నటువంటి శ్రద్ధ నిజానికి శ్రద్ధ రాహిత్యమే అని చెప్పబడుతుంది. చీకటిలో అజ్ఞానంలో ఉన్నటువంటి వారు, కాబట్టి అజ్ఞానంలో ఉన్నటువంటి మరి వారికి అది ఒక శ్రద్ధ కిందనే పరిగణించబడదు అని చెప్తారు. సో ఈ జనాలు ఒక్కొక్కప్పుడు ధనం సంపాదించడానికో ఏదో ఒక దేవతలను పూజించాలి అనేటువంటి ఇక ఆ భావనలో ఆ తర్వాత శాస్త్ర ఉపదేశాలను మరిచి వారి యొక్క వినోదం కొరకు డబ్బును ఖర్చు చేస్తూ ఉండేటువంటి విషయాలు చేస్తూ ఉంటారు. మరి అటువంటి ఆ విషయాలు ఏదైతే ఉన్నాయో, అంటే అవేంటి, శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చరణ కూడా జరగదు, దక్షిణలు లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసిక యజ్ఞము అని చెప్తున్నారు. అంటే సాధారణంగా యజ్ఞయాగాదులు నిర్వహించేటప్పుడు శాస్త్ర నియమ నిబంధనలతో పాటు చేయాలి. అక్కడ ఖచ్చితంగా ప్రసాద వితరణం జరగాలి, వేదమంత్ర ఉచ్చరణం జరగాలి, అక్కడికి వచ్చినటువంటి పండితులకు బ్రాహ్మణులకు దక్షిణలు ఇవ్వాలి, చాలా శ్రద్ధతో యజ్ఞాన్ని నిర్వహించాలి అని చెప్తారు. సో వీటికి భిన్నంగా చేసేటువంటి యజ్ఞము తామసికమైనటువంటి యజ్ఞము అని చెప్పబడుతుంది అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఆ విధంగా ఆ భగవంతుడు ఇక్కడ ఆ యజ్ఞాల గురించి చెప్పినటువంటి అంశము. సో ఇంకా చెప్తున్నారు, దేవ ద్విజ గురు ప్రాజ్ఞ పూజనం చౌచమార్జవం బ్రహ్మచర్య మహింసాచ శరీరం తప ఉచ్యతే. సో ఇక్కడ ఆ భగవంతుడు అర్జునుతో అంటున్నాడు, ఓ అర్జున, దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము,
శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసేటువంటి తపస్సు అని చెప్తారు అర్జున అని చెప్తున్నారు. సో ఇక్కడ ఆ దేవదేవుడు వివిధ రకాలైనటువంటి తపస్సులను గురించి తెలియచేస్తూ ఉన్నారు. సో మొదటిగా ఆయన ఇక్కడ శారీరకమైనటువంటి దేహంతో చేసేటువంటి ఆ తపోనిష్టలను గురించి చెప్తూ ఉన్నారు. భగవంతుని లేదా దేవతలను, అలాగే పూర్ణ యోగ్యులైనటువంటి బ్రాహ్మణులను, గురువులను, తల్లిదండ్రులు లేదా వేద జ్ఞాన నిపుణులైనటువంటి వ్యక్తి వంటి పెద్దలను మనిషి గౌరవించాలి అనేటువంటిది ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. అలాగే ఆ శాస్త్రాల ప్రకారంగా ఈ ఏ విధమైతే అంశాలు ఉన్నాయో వీటిని అనుసరిస్తూ చేసేటువంటివి ఏవైతే ఉన్నాయో ఇవి దేహ సంబంధమైనటువంటి తపస్సు అనేటువంటి అంశాన్ని ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, సత్కారమాన పూజార్థం తపోదంబేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమద్రువం. సో ఇంకా ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము ఇక్కడ ఇతరుల నుండి గౌరవము పొందాలి అని, అలాగే సన్మానము పొందాలి అని, ఇతరుల నుండి పూజ పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు రజోగుణానికి సంబంధించినది అని చెప్తూ ఉన్నారు. ఇది అస్థిరమైనటువంటిది మరియు అశాశ్వతమైనటువంటిది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఈ ఇతరుల నుండి గౌరవాన్ని పొందాలి అంటే జనులను ఆకర్షించి వారి నుండి ఆదరణ, సత్కారము, పూజలు పొందడానికి ఒక్కొక్కప్పుడు తపస్సు చేయబడుతూ ఉన్నటువంటిది. మరి అటువంటి ఆ గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణానికి సంబంధించినది అని చెప్తూ ఉన్నారు. మరి ఇటువంటి రజోగుణంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది అస్థిరమైనది మరియు అశాశ్వతమైనది, అది జీవుడికి ఏ విధంగా పనికిరానటువంటిది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో అలాగే ఇంకా మనకి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా ఇతరులను గాయపరచడము వంటి మూర్ఖత్వంతో చేయు తపస్సు తమోగుణానికి సంబంధించినది అని చెబుతారు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ అంటే స్వీయ హింసతో తనను తాను హింసించుకుంటూ, అలాగే ఇతరులను నశింప చేయడానికి లేదా వారికి హాని కలిగించడానికి మూర్ఖత్వంతో చేసేటువంటి తపస్సు అంటే ఇక్కడ మనము ఆ హిరణ్యకశిపుని వంటి అసురులు మూర్ఖమైనటువంటి తపస్సులు చేపట్టినటువంటి సంఘటనలు ఎన్నో కూడా మనము విన్నటువంటి అంశము. అసురునిగా కావడానికి అంటే ఇక్కడ మామూలుగా ఈ అంటే అమరులుగా కావడానికి, అసురులు అనేటువంటి వాళ్ళు సాధారణంగా ఆ అమరత్వాన్ని పొందడానికి లేదా దేవతలను చంపడానికి ఆ హిరణ్యకశిపుడు కఠోరమైనటువంటి తపస్సు చేస్తారు. సో అంటే ఆ అమరత్వాన్ని పొందడానికి ఆ హిరణ్యకశిపుడు బ్రహ్మను గురించి కఠోరమైనటువంటి తపస్సు, ఎంత అంటే తన యొక్క దేహం అంతా కూడా తన చుట్టూ చీమలు, పుట్టలు అన్ని పేరుకుంటూ ఉన్నా కానీ వాటిని లెక్క చేయకుండా ఘోరమైనటువంటి తపస్సు చేస్తాడు. మరి ఆ ఘోరాతి ఘోరమైనటువంటి తపస్సుకి ఇక బ్రహ్మ సరే తన కోసం అంత ఘోరమైనటువంటి తపస్సు చేస్తున్నాడు కదా అని బ్రహ్మ ప్రత్యక్షమయ్యి వరము కోరుకోమంటే ఆ బ్రహ్మదేవుడిని ఆయన అడిగేటువంటిది,
మరణం లేకుండా ఉండేటువంటి వరం ఇవ్వమంటాడు. మరి అది సాధ్యం కానటువంటిది. ఎందుకంటే పుట్టినటువంటి ప్రతి బ్రహ్మే తన 100 సంవత్సరాల వయసు తర్వాత ఈ దేహాన్ని వదిలివేసేటువంటి వాడు. మరి అటువంటి బ్రహ్మ ఈ హిరణ్యకశిపుడికి మరణం లేకుండా ఉండేటువంటి వరాన్ని ఎలా ఇవ్వగలడు? అది సాధ్యం కాదు అని చెప్తారు. సో అప్పుడు ఆ హిరణ్యకశిపుడు తన తెలివి అయినటువంటి వాడిని అనుకుంటూ మానవుల చేత గాని, దేవతల చేత గాని, లేకపోతే ఈ జంతువుల చేత గాని, ఆయుధాల చేత గాని, పగటి సమయంలో గాని, రాత్రి సమయంలో గాని, ఇంటిలో గాని, బయట గాని, నీటిలో గాని నేను సంహరించబడవద్దు, చంపబడవద్దు అనేటువంటి వరం కావాలి నాకు ఇవ్వు అంటే, సరే తదాస్తు అని చేస్తాడు. సో ఆ వరాన్ని పొందినటువంటి ఆ హిరణ్యకశిపుడు ఘోరమైనటువంటి పనులు చేస్తూ ఉంటాడు. దేవతలను సంహరించడము, ఆ దేవతా రాజ్యాలపై చేయడము, ఇంద్రుడిని పదవీభ్రష్టుని చేయడము, అలాగే ఆ ముల్లోకాలను జయించిన తర్వాత ముల్లోకాల్లో దేవతా అర్చనను బంద్ చేసి తననే పూజించాలి, తనను గురించి తననే అందరూ అర్చించాలి అనేటువంటి విధంగా ఆయన ఆర్డర్స్ జారీ చేయడము, ఆ విధంగా విన్నటువంటి వారిని హింసించడము, శిక్షించడం జరిగినటువంటి ఉండేటువంటి అంశం. సో అది ఆ హిరణ్యకశిపుడు అనేటువంటి రాక్షసుడు. సో మరొక రాక్షసుడు ఇక్కడ వృకాసురుడు. ఎటువంటి దుర్మార్గమైనటువంటి ఆలోచన కలిగినటువంటి వాడంటే, ఆ పార్వతీ మాతని ఇబ్బంది గురి చేయడానికి అతడు శివుడిని సంహరించడానికి శివుడి గురించి తపస్సు చేస్తాడు. చేసి ఘోరమైన తపస్సు చేస్తాడు. ఏంటంటే తన శరీర అవయవాలన్నీ కోసి ఆ యజ్ఞంలో పడవేస్తుంటాడు. అప్పటికి ఆ శివుడు ప్రత్యక్షం కాకపోతే తన మెడ కోసుకొని ఆ మంటలో వేయడానికి ప్రయత్నిస్తే అప్పుడు శివుడు ప్రత్యక్షం అవుతాడు. శివుడు ప్రత్యక్షమై, మరి ఏమి వృకాసుర ఇంత ఘోరమైన తపస్సు చేస్తున్నావు, ఏం కావాలి నాయన అంటే, నేను ఎవడి నెత్తిన చేయి పెడితే వాడు ముక్కలు ముక్కలుగా కావాలని కోరుకుంటాడు. అంటే చూడండి, సమాజ హితం కోసం కాదు వీళ్ళు చేస్తున్నటువంటి తపస్సులు కానీ, యజ్ఞాలు కానీ, ఇతరులను ఇబ్బంది చేయడానికి, ఇతరులను నాశనం చేయడానికి వీరు చేసేటువంటి తపస్సులు. సో మరి ఆ వృకాసురుడు అడిగినటువంటి వరం శివుడు ఇస్తాడు. ఇచ్చిన తర్వాత వృకాసురుడు ఇక శివుడిని అంటాడు, మరి శివ, వరమైతే ఇచ్చావు కదా, మరి ఆ వరాన్ని నేను పరీక్షించుకోవాలి అని ఆ శివుడిని ఎత్తిన చేయబడ్డానికి ప్రయత్నం చేస్తాడు. అప్పుడు శివుడు పరిగెత్తుతుంటాడు. ఇంకేం చేస్తాడు, మరి ఇచ్చిన వరం ఎలాగూ నెరవేరుతుంది, మరి వాడి నుంచి మూర్ఖుడి నుంచి తప్పించుకొని పోవాలి కదా, వెళ్తూ ఉంటాడు. అప్పుడు విష్ణువు ఒక బాలుడి రూపంలో ఎదురుగా వచ్చేసి, ఏమిటి వృకాసురా ఇలా పరిగెడుతున్నావు అంటే, శివుడు వరం ఇచ్చాడు, మరి ఆ వరాన్ని పరీక్షిస్తానంటే పరీక్షించుకోనికుండా పరిగెడుతున్నాడు అంటే, శివుడు ఎక్కడికి వెళ్ళలే కానీ ముందు నువ్వు శుభ్రంగా స్నానం చేసిరా, నదిలోకి వెళ్ళి స్నానం చేసిరా అంటే వెళ్తాడు. నదిలోకి వెళ్ళి మునిగి స్నానం చేసేటప్పుడు ఏం చేస్తాం, ఎవరినెత్తిన వాడు చేయబెట్టుకోవాల్సిందే కదా. సో ఇక్కడ ఆ వృకాసురుడు కూడా నదిలో మునిగి లేవంగానే నెత్తిన చేయబెట్టుకుంటాడు, ముక్కలు ముక్కలైపోతాడు. సో ఆ విధంగా ఈ దుర్మార్గులు ఇతరులను ఇబ్బందులు పెట్టడానికి ఘోరమైనటువంటి తపస్సులు చేసే వాళ్ళు ఉంటారు. అదే ఇక్కడ ఆ తమోగుణ సంబంధమైనటువంటి యజ్ఞాలు, తపస్సులు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా ఆ యజ్ఞాలు, తపస్సుల గురించి చెప్పిన తర్వాత భగవంతుడు మనకి ఈ శ్లోకంలో దానాల గురించి చెప్తున్నారు. సాత్వికమైనటువంటి దానం అంటే ఏమిటి, రాజసికమైనటువంటి దానం అంటే ఏమిటి, తామసికమైన దానం అంటే ఏంటో తెలియచేస్తూ ఉన్నారు ఇక్కడ మనకి. దాతవ్యమితి యద్దానం దీయతేనుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో చెప్తూ ఉన్నాడు ఆ భగవంతుడు, ఓ అర్జున, ప్రతిఫల వాంఛ లేకుండా సరైనటువంటి సమయంలో సరైనటువంటి వ్యక్తికి, అంటే యోగ్యుడైనటువంటి వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడేటువంటి దానము సాత్విక, అంటే సత్వగుణమునకు సంబంధించినదిగా చెప్పబడుతుంది అనేటువంటి విషయాన్ని ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. అంటే ఆధ్యాత్మిక కార్యాలలో నెలకొన్నటువంటి వ్యక్తికే దానము ఇవ్వాలి అనేటువంటిది మనకు వేద సాహిత్యాలలో చెప్పబడుతూ ఉన్నటువంటి అంశము. ఆ వివేచన లేకుండా దానము ఇవ్వడము
ఇక్కడ ఉద్దేశించబడలేదు అనేటువంటి చెప్తారు. అలాగే ఆ దానం కూడా సరైనటువంటి సమయంలో, సరైనటువంటి ప్రదేశంలో, యోగ్యుడైనటువంటి వ్యక్తికి మాత్రమే ఇవ్వాలి దాన ధర్మాలు అని చెప్తున్నారు. ఎవడికి పడితే వాడికి దానాలు ఇవ్వకూడదు అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశము. ఆ దానం కూడా ప్రతిఫల వాంఛ లేకుండా ఇవ్వాలి అని చెప్తారు. సో అలా ప్రతిఫల వాంఛ లేకుండా దానం చేసినట్లయితే అది సాత్విక దానం అవుతుంది అని చెప్తున్నారు. మనం ఒక్కొక్కసారి పేదవాడికి దానాలు ఇవ్వడం, దాన ధర్మాలు చేయడం చూస్తూ ఉంటాం. మరి అటువంటి వాడు దాన్ని సరైనటువంటి పద్ధతిలో ఆ దానానికి అతడు యోగ్యుడు కాకపోయినట్లయితే అది ఎటువంటి అంటే పుణ్యం వస్తుందేమో కానీ ఆధ్యాత్మికమైనటువంటి ఫలాన్ని అది ఇవ్వదు అని చెప్తూ ఉంటారు. సో అలాగే ఇంకా యత్ ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు. కానీ ఓ అర్జున, ఏదో ఒక ప్రతిఫలం కోరుతూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసిన దానము రజోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు, కృష్ణ భగవానుల వారు. అంటే దానము ఒక్కొక్కప్పుడు ఆ స్వర్గలోకాలను చేరుకోవడానికో దానాలు ఇవ్వబడుతూ ఉంటాయి. స్వర్గాన్ని చేరాలని లేదా ఉన్నతమైన లోకాలకు చేరుకోవాలి అని చెప్తూ ఉంటుంటారు. సో ఒక్కొక్కసారి ఈ రకంగా నేను ఎందుకు ఖర్చు పెడుతూ ఉన్నాను అనేటువంటి పశ్చాత్తాపం పడుతూ చేస్తూ ఉంటారు ఒక్కొక్కసారి. మరి అటువంటిది కూడాను. అలాగే ఒక్కొక్కసారి ఇతరుల అభ్యర్థన మేరకు దానం చేయవలసి వస్తూ ఉంటుంది. మొహమాటం కోసం దానం చేస్తూ ఉంటుంటారు. సో అటువంటి ఈ రకాలైనటువంటి దానాలు అంటే ఇష్టం లేకుండా చేసేటువంటి దానం ఇవేవైతే ఉన్నాయో అవి రజోగుణానికి సంబంధించినవి అని చెప్తుంటారు. సో ఇటువంటి దానాలు కూడా ఆధ్యాత్మికంగా వృద్ధి చెందడానికి ఎటువంటి ఉపయోగాన్ని కలగజేయు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఆదేశ కాలే యద్దానం అపాత్రేభ్యచ్చ దీయతే అసత్కృతమవజ్ఞాతం తత్తామ సముదాహృతం. ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ అర్జున, అనువు కాని చోట అంటే ఇవ్వవలసినటువంటి ప్రదేశం కాని చోట, అకాలంలో సరైనటువంటి సమయం కానప్పుడు, అపాత్రుడికి అంటే యోగ్యుడు కానటువంటి వాడికి అగౌరవంగా అవమానకరంగా ఇచ్చేటువంటి దానము తమోగుణానికి సంబంధించినదిగా చెప్పబడుతూ ఉంది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ మనం చూస్తూ ఉన్నట్లయితే హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు, అంటే మత్తు పదార్థాలకి. సో కాబట్టి ఇక్కడ మనకి ఇటువంటి దానము తమో గుణానికి చెంది, అంటే మత్తు పదార్థాలు స్వీకరించడానికి, జూదం ఆడుకోవడానికి దానాలు చేయడము భగవద్గీతలో మనకి ప్రోత్సహించబడడం లేనటువంటిది. మరి అటువంటి దానాలు తమో గుణానికి చెందినటువంటివిగా చెప్తారు. అవి ఎటువంటి లాభాన్ని కలగజేయవు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, సృష్టి ప్రారంభము నుండి ఓం తత్సత్ అనే 3 పదాలను పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అర్జున అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. అంటే ఈ సృష్టి ప్రారంభం నుండే ఓం తత్సత్ అనేటువంటి 3 పదాలు ఆ పరబ్రహ్మాన్ని సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. ఆ భగవంతుణ్ణి సంతృప్తి చేయడం కోసం వేద పఠనం చేసేటప్పుడు మరియు యజ్ఞాలు చేసేటప్పుడు ఆ బ్రాహ్మణులు అంటే యజ్ఞ నిర్వాహకులుగా ఉండేటువంటి వారు
ఈ 3 పదాలను ఉపయోగించేవారు అనేటువంటి చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా తపస్సు, యజ్ఞము, దానము, ఆహారము సత్వగుణాలలో 3 రకాలుగా విభజించబడినాయని తెలియచేసిన తర్వాత ఇక ఆ భగవంతుడు మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే ఓం తత్ సత్. భగవంతుని లక్షించినప్పుడు ఆధ్యాత్మిక ఉన్నతికి అవి దోహదపడతాయి అని, మరి శాస్త్రోపదేశాలలో అటువంటి లక్ష్యము ఉపదేశించబడిందని, ఓం తత్ సత్ అనేటువంటి 3 పదాలు ప్రత్యేకంగా ఆ పరతత్వమును అంటే భగవంతుణ్ణి సూచిస్తాయి అని, వేద మంత్రాలలో ఓం అనేటువంటి పదము ఎల్లప్పుడూ కనిపిస్తూ ఉంటుంది. ఆ శాస్త్ర విధులను అనుసరించకుండా వర్తించేటువంటి వాడు పరతత్వాన్ని పొందలేడు అని చెప్తారు. అతడు కొన్ని తాత్కాలికమైనటువంటి ఫలితాలను పొందినా కూడా జీవితం యొక్క పరమ ఫలితాన్ని అతడు పొందలేడు అని చెప్తారు. అంటే ఇక్కడ మనము సారాంశం ఏమిటంటే ఈ అంశాల్లో మనం చూస్తూ ఉన్నటువంటి దానము, యజ్ఞము, తపస్సును సత్వగుణంలోనే నిర్వహించాలి అని చెప్తూ ఉన్నారు. మరి రజోగుణములలో చేసినప్పుడు అవి నిశ్చితంగా అంటే ఖచ్చితంగా అవి గుణహీనంగానే ఉంటాయి. ఈ ఓం తత్ సత్ అనే పదాలు భగవంతుని దివ్యనామాలతో కలిపి ఉచ్చరించబడతాయి. ఓం ఇక్కడ మనం సాధారణంగా చెప్తాం ఓం తద్విష్ణు అని చెప్తూ ఉంటాం. ఓం నమో నారాయణాయ అని, ఓం నమో భగవతే వాసుదేవాయ అంటూ ఎప్పుడు కూడా ఆ వేద మంత్రము లేదా భగవన్నామం ఉచ్చరించబడిన ఓంకారము జత చేయబడుతూ ఉంటుంది. సో ఇదే ఆ వేద సాహిత్యం యొక్క సూచనగా తెలవబడేటువంటి అంశము కూడా. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము తస్మాదో మిత్యుదాహృత్య యజ్ఞ దాన తపక్రియాః ప్రవర్తంతే విధానోక్తాః సతతం బ్రహ్మవాదినాం. కాబట్టి ఓ అర్జున, యజ్ఞములు చేయటంలోను, దానములు ఇవ్వడంలోను, తపస్సులను ఆచరించటంలోను, వేద విధులు, వైదిక ఉపదేశాలను అనుసరిస్తూ ఎల్లప్పుడూ ఓంకారంతో ప్రారంభిస్తారు అని చెప్తున్నారు. అదే మనము ఇంతకుముందు చెప్పినట్లుగా ఆ ఋగ్వేదంలో ఓం తద్విష్ణు పరమం పదం అంటూ ఆ విష్ణు భగవాని పాద పద్మాలే పరమ భక్తి పదము అంటూ ఆ ఋగ్వేదంలో చెప్పబడ్డాడు. అంటే భగవంతుని పక్షమున చేసేటువంటి సమస్తము సకలము కార్యపూర్ణత్వాన్ని నిత్యంగా కలగడానికి మనం ఓం అనేటువంటి ఆ పదాలను వాడుతూ ఉంటామని చెప్తారు. సో అలాగే ఇంకా చెప్తున్నారు తదిత్య నభి సందాయ ఫలం యజ్ఞ తపక్రియాః దాన క్రియాచ్చ వివిధాః క్రియంతే మోక్షకాంక్షిభిః. ప్రతిఫలమును ఆశించని వారు ఈ భౌతిక బంధముల నుండి విముక్తి పొందడానికి ప్రయత్నం చేసేటువంటి వారు తపస్సు, యజ్ఞము మరియు దానం చేసేటప్పుడు తత్ అనేటువంటి పదంతో ఉచ్చరిస్తారు అని చెప్తున్నారు. అంటే ఆధ్యాత్మిక స్థితిని చేరుకోవాలంటే మనిషి ఎటువంటి భౌతిక ఫలాల కొరకు పని చేయకూడదు అనేటువంటిది మనకు భగవద్గీత తెలియచేస్తూ ఉన్నటువంటి అంశము. సో మరి ఆధ్యాత్మిక లోకానికి అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడమే ఆ జీవుడి యొక్క పరమ అంటే లాభం, అంతిమ లాభంగా దాని కొరకే అతడు కర్మలను నిర్వహించాలి అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము సద్భావే సాధుభావే చ సదిత్యేతత్ ప్రయుజ్యతే ప్రశస్తే కర్మణి తథా సశబ్ద ప్రార్థయుజ్యతే. సత్ అనే పదానికి అర్థము సనాతనమైన అస్తిత్వము మరియు మంగళప్రదము అని అర్థము. అంటే సత్ అనేటువంటిది మంగళప్రదమైనది, సనాతనమైనది అంటే శాశ్వతమైనది, సనాతనమైనది అంటే శాశ్వతమైనది అనేటువంటి దాన్ని సూచిస్తుంది. అలాగే మంచి మంగళప్రదమైనది అని కూడా అర్థం అని చెప్తున్నారు. ఓ అర్జున, అది శుభప్రదమైనటువంటి కార్యమును సూచించడానికి కూడా వాడబడుతుంది ఈ సత్ అనేటువంటి పదం చెప్తూ ఉన్నారు. అలాగే
యజ్ఞే తపసి దానే చ స్థితి సదితి చోచ్యతే కర్మ చైవ తదర్థీయం సదిత్యేవాభిధీయతే. యజ్ఞము, తపస్సు మరియు దానములను ఆచరించుటలో నిమగ్నం అవ్వటాన్ని కూడా ఈ సత్ అనేటువంటి పదము వివరిస్తుంది అర్జున అంటూ చెప్తున్నాడు. కావున ఈ ప్రయోజనంతో, అంటే ఆ శాశ్వతమైనటువంటి ఆ ప్రయోజనాల కొరకు ఉన్నటువంటి ఏ పనైనా అది సత్ అనబడుతుంది అర్జున. అంటే సద్భావే సాధుభావే అనేటువంటి ఇక్కడ మనకి ఓం సత్ తత్సత్ అనేటువంటి పదాన్ని పలకాలి అనేటువంటి ఉద్దేశంతో చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, అశ్రద్ధయాహుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యన్యో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము, అది అసత్ అని పిలువబడుతుంది. మరి అటువంటిది ఈ జన్మలో లేదా మరియు తరువాత జన్మలో కూడా అది పనికిరానటువంటిది అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ యజ్ఞమే గాని, దానమే గాని, తపస్సే గాని ఆధ్యాత్మిక లక్ష్యం లేకుండా చేసేటువంటిది ఏదైనా అది పనికిరానిదే అవుతుంది అనేటువంటిది చెప్తున్నారు. అందుకే అటువంటి కర్మలు అతి దుష్టకరమైనవిగా మనకి భగవంతుడు ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో కాబట్టి మనిషి ఆధ్యాత్మిక ఉన్నతి చేరుకోవడానికి కృష్ణ చైతన్యంలో, కృష్ణ భక్తి భావనలో నిమగ్నమై ఉండాలి అనేటువంటి ఈ 17వ అధ్యాయం యొక్క ముఖ్య ఉద్దేశాన్ని శ్లోకంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ అందరికి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికి ధన్యవాదాలు. సో ఎవరికైనా ఏవైనా